สวัสดีเอฟซีทุกท่านเนาะ วันนี้ผมเกษตรพาเพลินมาอัปเดตเจ้าน้องหมูกินปาล์มน้ำมัน ช่วงนี้ปาล์มราคาถูกพี่น้อง ประมาณ 4 บาทกว่าเล็กน้อย แล้วฮำนี่ราคาช่วงนี้ก็มี 6 ถึง 7 บาทต่อกิโล ทางเลือกที่จะเลี้ยงหมูนี่มันก็แล้วแต่มุมมองเนาะ ในมุมมองของผม ผมคิดว่าจั่งซี้ ถ้าปาล์มกิโลละ 4 บาทนี่ ผมจะเลือกซื้อปาล์มให้หมูกิน เพราะว่าราคามัน เรียกว่ามันต่ำกว่า ถูกกว่าฮำ ประมาณ เรียกว่า 40 เปอร์เซ็นต์ ฮำนี่โลละ 7 บาทนะ แบบเกรดดีนี่ ทีนี้ถ้าเฮาเลี้ยงหมูปลาลูกผสมนี่ ก็บ่แม่นว่าให้เลือกทางใดทางหนึ่งนะ อันนี้คือมุมมอง ก็เลี้ยงทั้งสองอย่าง ทั้งให้ฮำหรือปาล์มนะ ซึ่งเฮาก็จะได้ลดฮำน้อยลงต่อวัน อาจจะให้กินมื้อละกิโลต่อตัวนะ หลังจากนั้นก็ให้กินปาล์ม มันก็เฉลี่ยแล้วนี่ ถืกกว่าให้กินฮำทั้งเบิดเลย ถืกกว่านะ ผมนี่เลี้ยงอยู่อาหารอยู่สามประเภท หนึ่ง มันหมากยีด สอง ปาล์มน้ำมัน สาม ฮำนี่ผสมอยู่แล้วกับไอ้มันหมากยีด แต่ว่าปาล์มน้ำมันนี่ ซึ่งผมบ่ได้ซื้อเขานะ เป็นปาล์มน้ำมันผมเอง ก็แค่มาเปรียบเทียบให้ฟังพี่น้อง ถ้าพี่น้องท่านใดเลี้ยงหมูปลาลูกผสมนี่ ควรที่จะปลูกปาล์มไว้จักสี่ห้าต้นเนาะ ไว้ให้หมูเฮาได้กิน บ่จำเป็นต้องเอาไปขาย ซึ่งต้นหนึ่งนี่ก็หลายทลายพี่น้อง สามารถที่จะเก็บให้หมูเฮากินได้เป็นระยะระยะนะ ปาล์มนี่จะให้ผลผลิตปีที่สี่ขึ้นไป แล้วก็ให้ผลผลิตต่อเนื่องไปเรื่อยๆ เรียกว่าอายุยาวไกลถึง 30 ปีนะ อันนี้เป็นการแชร์มุมมองพี่น้อง แชร์ประสบการณ์ ก็บ่ได้ว่าดีที่สุดนะ ก็ให้พี่น้องคิดเบิ่งเอาเอง ว่าจะเลือกแบบใด แต่ว่าปาล์มน้ำมันนี่มันก็ดีอยู่แล้วนะ ซึ่งเป็นอาหารที่มีโปรตีนสูงนะ โดยเฉพาะเม็ดในปาล์มนี่ ถือได้ว่าเป็นอาหารที่มีโปรตีนค่อนข้างสูง ซึ่งหมูผมเลี้ยงนี่ก็บ่มีจ่อยพี่น้อง อ้วนตุ๊ปุ ในช่วงนี้เพิ่นกำลังคลอดลูกพอดีก็ให้กิน ผมให้กินสองมื้อเทื่อหนึ่งเด้ บ่ให้กินทุกวันพี่น้อง ย้านเพิ่นอ้วนเกินไป เดี๋ยวเพิ่นติดสัตว์ มันผสมพันธุ์จะบ่ติดนะ สำหรับคลิปนี้ต้องขอลาพรากจากพี่น้องไว้เท่านี้เนาะ หากว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์ กดแชร์ กดคอมเมนต์ เพื่อเป็นขวัญกำลังใจนะพี่น้อง พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม